ঠান্ডা রে ও। এ ভাই সাহেব, দেখি পার্কিং করছো নি গাড়ি? তুই পার্কিংর কথা কইরে। তুই ইনো আমারে অতখান দূর থাকি আমি আইলাম, 1 ঘন্টা লাগলো আমার আইতে, আর তুই ঘর থাকি বারইয়া 2 মিনিটর লাগি অনো আধা ঘন্টা আমারে অপেক্ষা করিয়া তো রাখলে। ভাই সাহেব, অত সময় ধরি খালি ডাইন বাও, ডাইন বাও করের। কিতা কুনু আইতাম কও না ক্লিয়ার কইরা, ডাইন বাও, ডাইন বাও। একটা ফোন দেও তারে, ফোন দিয়া জিকাও কিতা অবস্থা। হয়, দিরাম রে ভাই, আমরা তো আইলাম, অনো থইলাম যেনে গাড়ি, দেখি ও ফোন দিয়া। সালাম আলাইকুম। ওয়ালাইকুম। এ, তুই কই বে? আমরা তো অত ধরি আইয়া অনো ঘুরাইতে ঘুরাইতে সাত চক্কর মারিয়া আনলাম গাড়ি। এখন পাইছি এখানো জাগা, রাখছি অনো। তুই কই? আমি তো ভাই সাহেব করো, তুমি কুনানো পাইছো জাগা? ও কিতা গার্ডেন না কিতা জানি কয়, ওখানোর মাঝে আছি পার্কিং করিয়া। তুই জলদি আয়, জলদি আয়। ঠিক আছে, ঠিক আছে, ও গার্ডেন অনো বামেদি পার্ক করিলছো নি? ওই আছি, আছি, তুই আয় জলদি বার। অনো করিলাও, অনো করিলাও। এখনো ঘুমো হে। অতখান দূর থাকি দেখো অবস্থা। অনো করিলাও, অনো করিলাও, আমি আইরাম। ওকে, আয় জলদি আয়। হ্যাঁ, ভাই সাহেব, লামি তো না, ওই গাড়িত বইতে বইতে ভালা লাগে না। ওই বাক্কা দূর থাকি আইছে নি, লামো, লামো, আমি ও লক করি দেনে। কিতা বে? না, তো বুঝোস না নি। আচ্ছা ভাই সাহেব, তার বাসা থইয়া হে ইখানো পার্কিং করাইলো, বুঝলাম না। পার্কিং তুই বুঝতে নায় রে ভাই, ইখান লন্ডন, বুঝছত নি? হে থাকেও দুই রাস্তা বাজুত। লন্ডন এক সমস্যা রে ভাই, পার্কিং। আমরা যেনে পাইছি ওখানেও আলহামদুলিল্লাহ। পার্কিং মিলে না রে ভাই লন্ডন আইলে, ও এক সমস্যা। তাও তার করে দিয়ে আগুয়াই দেন কিছু গিয়া। ওই ভাই আগুয়াই দেন, হে কই গেল? ঝামেলা বুঝলাম না। খালি তা দুন্দুর মুন্দুর, দুন্দুর মুন্দুর করে। ওই, আগ দেন, আগ দেন। কুনানো পার্কিং করছো, কিতা কইবা? ইয়া আল্লাহ, ইয়া আল্লাহ, যে ঠান্ডা রে ও। এ ভাই সাহেব, দেখি পার্কিং করছো নি গাড়ি? তুই পার্কিংর কথা কইরে। তুই ইনো আমারে অতখান দূর থাকি আমি আইলাম, 1 ঘন্টা লাগলো আমার আইতে, আর তুই ঘর থাকি বারইয়া 2 মিনিটর লাগি অনো আধা ঘন্টা আমারে অপেক্ষা করিয়া তো রাখলে। কিতা করতাম রে ভাই, আছলাম ঘুমো আছলাম, বুঝছো নি? তুই ঘুমো আছলে তোর লাগে তো গোসল উসল কুন্তা করছত না। ঠান্ডা, খুব ঠান্ডা ভাই সাহেব, বুঝছো নি? ঠান্ডা লাগি গোসল করছি না। গাড়ি থইছো তো, পার্কিং করছো তো? পার্কিং পাইছি, পাইছি। এখন কিতা করতে? আয় চল যাই দিনে ঘরো গিয়া চাও খাবা। ঘরো আইতে কিনে? তো কই যাইতে তুই এখন? এই আটটা তো যাইতে ভাই। কিতা করমু? আর চল। আরে, ইনো লন্ডন তো বুঝায়, পার্কিংর সমস্যা অইছে, রাগ করিও না। আচ্ছা, বুঝলাম। পার্কিংর সমস্যা অইলে রাগ করাম নি? তুই লাগাই দিলে আধা ঘন্টা অনো আমারে গাড়ির মাঝে বওয়াইয়া। মানে আমি করতাম কিতা বা, কওছাইন, আমি তো আইতাম অইবো না রে, রেডি অইয়া বা। তে আয়, জলদি আয়। তোমরা আইলা দিও ভাই, আইলা হুট করি আইলা, আমি কইলাম তে আয়, আমি আই তো আস্তে আস্তে আই। আয়, আয়, চল। সময় তো দেবা তোরা বা। ও, দিছি, দিছি, আয়, চল। ইয়ে, এ কামিল, রুশু গেল কই বে? মা, এন্দি কই ভাও দেখো। এই, তুই এনে গাদার লাখান উবাইতা আছত, ঠান্ডা এমনেও ভাল লাগে না, জলদি আয়। ভাই সাহেব, গাড়ির ব্যাকলাইট জ্বালাইল রইছে, আমি তো কই মনে হয় গাড়ির ধারে বওয়া লাগবো না কিতা। এ হে, হাছাউ কইছো, ওটা আমি অফ করতাম অইবো, তে আমি অফ করি আই, তুই উবা, আমার ঠান্ডায় ভাল লাগের না। ওই দেখো। আমার মোবাইল টোবাইল পড়ি যার। ওই, আচ্ছা, আইও। তার বাদে কত সময় আটকে যাওয়া লাগবে? ও, জলদি আয় রে ভাই, জলদি আয়, জলদি আয়। ঠান্ডা লাগে রে আমার। ও, ইয়ে অবস্থা দেখো, কত দূরে গাড়ি তোমার, কত দূরে আটকে যাওয়া। ইতা লন্ডন রে ভাই, ইতা লন্ডন। ইতা বাংলাদেশ না বিলে, দাড়ির মাঝে গাড়ি লইয়া যাইতে কি পারবা? বুঝছো নি? এ দেখো কি জাত বেটা, পুরা বাংলাদেশর লাখান লইছা। ওই, ওই, তো এ ঘুমো, এখন পর্যন্ত দেখো 2টা 3টা অই গেছে। ওই, ওই। বাংলাদেশো তো মানুষ ওলা লেটে ঘুমায়। তা করবা রে বাবা। পুরা বাংলাদেশ বানাইছি কেন রে? ইগু লেজি। কাম করে কোন সময়? কিতা কইতাম?